ួស្តីបងប្អូនឥឡូវមកជួបក្មួយស្រីគាត់មួយស្រីខ្ញុំគាត់ចិត្តស្វាយស្រាលហូបបន្តិចប៉ែមនោះដើរស្វាយនេះប៉ែមនៅប៉ែមប៉ែមគាត់ថាប៉ែមហើយតែគាត់ថាអូណាលេងបាល់លេងអីបេះហូបហ่ะឥឡូវតែគាត់មានច្រើនចុះបេះយកមកកធន់ចាំមើលគាត់នេះបងប្អូននេះស្វាយស្រាលឥឡូវវាដាក់ម្សៅដៃផ្អែមចេះចិត្តទេបងប្អូនតូចទៅចេះចិត្តស្វាយទៀតសំណាប់ទៅចិត្តលក់ឲ្យស្វាច់ស្វាច់ស្វាច់ហ្មងចាំដាប់ថាសនេះថាសនេះបាទអើបាយតតិចចិត្តដាក់ហ្នឹងសិនដាក់ដំដំហ្នឹងចិត្តហើយដាក់អញ្ចឹងហ្នឹងហើយចាំមកអាចាំមកចែចាំមកក៏រៀបកាន់តែគេឃ្លានបើទីបងប្អូនក្មួយស្រីគាត់ឃ្លានអញ្ចឹងគាត់បេះអាស្វាយស្រាលយើងហ្នឹងបាទផ្ទះគាត់ផ្លែច្រើនណាណោះផ្ទះគាត់នៅខាងនោះណោះផ្ទះគាត់ដើមស្វាយស្រាលលុះលីផ្លែសម្បានថតនៅហ្នឹងឥឡូវមកថតនៅនេះចាំមកហូបនេះបានជុំគ្នាជាមួយចែជាមួយចែគេនេះណាណាបាទឯនេះពងចិត្តទៅចិត្តចំណាប់ទៅដូចអ្នកលក់អញ្ចឹងបងប្អូនលោកញប់ស្វេមកបាទនេះអូណាគេមកឃើញដៃញប់ស្វិញស្វាច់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 ឡនហ្នឹងបាទបាទឯនេះណាចិត្តល្ហុងចិត្តផ្លែស្វាយលក់ឃើញឃើញដៃដឹងតាអ្នកជំនាញលក់នេះឃើញគាត់ចិត្តស្វាច់ស្វាច់តូចយកចិត្តចំណាប់មកអូឥឡូវនេះបាន2ផ្លែនេះបងប្អូនឃើញបាន2ផ្លែតាមរងចិត្តស្វាយខ្ទិះដែរអញ្ចឹងហូបស្វាយនេះសិនស្វាយស្រាលខ្លាចវាទុំអស់ហើយថាស្វាយស្រាលបងប្អូនណាក៏មុនលក់ដាច់ណាក៏មុនក៏ចេញមុនដបអាស្វាយនឹងលក់ដាច់ហ្មងស្វាយស្រាលហ្នឹងហើយដល់ពេលចេញមកស្វាយកែលមៀតណាពេលស្វាយកែលមៀតស្វាយខ្ទិះអាតាមដំណាក់កាលតាមចំនួនអញ្ចឹងទៅក៏មុនទៅអាស្វាយស្រាលក់ដាច់ហើយលក់តាមបនទៀននៃលេងលខោននៃណាបងប្អូនឃើញទៅចំនួននោះបាទតាមវត្តតាមអារាមបនតាមផ្ទះតាមមកតែគេលេងលខោនលេងអីលេងចាក់ធុងបាសធុងអីនៅឃើញអាស្វាយស្រាលគេលក់តង់តង់នេះមកឃើញទេបងប្អូនចាំនេះចិត្តចំណាប់មកណាណាចិត្តឡើងអូណែណាចំណេញចិត្តស្វាយណែឃើញណាបានយកស្វេមកបងប្អូនណាចង់ទិញស្វាយមកអាចមកទិញបានអីបានចិត្តចំណាប់ណាបាទចង់ជួលចិត្តអីណែណាអូណែចិត្តលក់អីមិនធម្មតាគាត់បងប្អូនឃើញដៃញប់ស្មេចិត្តបានថាធ្លាប់លក់ធ្លាប់ដូរឯដៃនេះបើគេគាត់ចិត្តតណ្ដោរបស់គាត់ឲ្យស្វាច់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 ទៅចិត្តលហុកហ្នឹងពេលណែបាទមកដល់ចិត្តស្វាយលក់ស្វាយស្រាលឆ្លោក៏ចេះដែរណាបងប្អូនបើអញ្ចឹងណាឆ្លោចេះអាចអឺជួយពុំដែរបំបានម្ដងម្កាលដែរស្លស្លុកអីនេះចេះបាទពេលស្លពេលស្លុកអីចឹងណាបាទអាចិត្តបានឆើនរបស់គាត់ហ្នឹងនេះហើយនេះចិត្តបណ្ដោចេះចិត្តទេណាលឿនទៀតណាស្វាច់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 ទៀតណាបាទបងប្អូនណាចង់ហូបស្វាយស្រាលមកទៅបេះប្រដាមថ្មីថ្មីបើបើបន្តិចមកមកនេះបានណាហូបបានហើយបានណាវាស្វាយខ្ទិះអូឡោះស្វាយខ្ទិះស្វាយស្រាលបងប្អូនណាត្រូវការស្វាយស្រាលមកហូបជាមួយខ្ញុំមកហូបបានឯបានចិត្តបានឯបានមកនេះតណោទៀតណាអើបានណាបុក
บกอมบลแล้วสไปจัดจิตต่อให้นักบกอมบลมาเราจัดสไปจังไฮอ่ะเราสาวเต็มบาลแล้วนะเราโต้จัดลอยมาจัดเลื้อนนะบางคนสลอกระเจ๊จัดสไปกระเจ๊จัดห้องกระเจ๊ให้แมวสลอมาดอมมาก้าวแม่โจจะกรานสลอสลอกมาน้องมนุษย์จักรลำบากจะได้กดจัดสไปบกกดมาสับปะจัดสไปดำหาวเองจ้าจะกี้จะเอาอุ่นมาเอาจะเอาอุ่นมาได้หลายปีจบไหมหลายปีเวียนวัดเนาะเอาแม่จะน้องเตียนแม่นจัดจัดอุ่นจังเลยจังมาเล่นกันแต่เมื่อวานจะหลายปีจบไปยังนึงเนี่ยบางปูจัดจัดหายอ่ะสวัสดิ์สระละอัดจู่ดิบางปูแปมเราไปประจานจังจำบนหลอดได้จากสรีมนมนนะสวายนั่งเคยตามบนตามไอ้หลอดได้นะบนตีนในมาเราสวายจัดจัดหายอัดเคยนะบ่งบัลล่ะตัดก็สว่างโอ้ตัดจะท้ายอ่ะโอ้โหจัดสวายโฮปสวายสร้างจำเมื่อมาไงปีไงที่จำไปสวายกิติโฮปมดองมาเราจะได้สไปซ์รามน้องเนี่ยหมดแค่ไหนฟาซาละเคยอย่างไหนบางคนเคยจะสไปซ์รามไหนไหนโอ้โหแล้วก็หอมมาจะเกี่ยวจะเกี่ยวแล้วฮะมาจัดจิตเอาให้บางคนเราสาวพี่ใบแพร่เดียดเลยสไปซ์รามสไปซ์รามบางปนมาโจยโฮสปายสราต่อขึ้นเนี่ยบางปนบางตีแขกไงก็ดาวจังไม่ก็ดาวจังเมียนแต่ผมบางตีเล่นมาบางปนนะดังเจนต่อหน้าก็เจนต่อจมกากรมก็เจนต่อดังโก้ก็ใบกรมก็ดาวอ่ะเราเกิดมั้งเกิดเกิดขโมยใบสปายสราผมบางตีมั้งเจนต่อหน้าก็เราก็ดาวปีนจังบางปนดาวปีนมั้งมาไปกระดาวปีนจังบ่มบ่มที่หุบสายสราลมาบ้างเจนตนากรมก็ได้บ้างโอ้บ่มปูนกระดาวไปลึกบ้ากระดาวไปกรมกระดาวกระดาวมันเต้นมั้งดาวอ่ะเราจัดอ้อยบ่มปูนขโมยยำจัดอ้อยสะอาดจัดอ้อยบ้าสะอาดจัดอ้อยสบายเราจัดจัดอ้อยมาปลาไม่จัดติดมาเราขโมยก็จัดเราก็จัดเมียนบาดเจ็บได้ก็เราจึงจัดจะบ่อให้มาจะนั่งไงเราจัดเมียนจังอ๋อก็จัดจังเดียดนะก็จึงสำหรับอันนี้สำหรับแต่ยืงเบะมันจะนัดมันจะนัดห่มบอลแล้วนะบางปูนะเราก็ขโมยก็จัดจะบ่อให้เราก็จัดแต่ใบยืงสรุปบ่อย่ำนะเอายืงสรุปละไปเลยมันจะนัดมันจะนัดจังก็นะบางปูนะเราจะสรวลมาจะนัดบ่อหุบนั่นไงมาเรากดนี่ฮะบางคนเคยเนี่ยบางคนเคยเนี่ยกดจัดมาจะนัดจังนะน่ะด่าสรวลเลยจัดหมดใจหมดใจน่ะในยืนกระทาจัดจังเต้าดำไปยืนสรวลให้มาจะนัดหุบมาตามเนี่ยยมมัดดังเลยยมกัดยมจัดสไปหุบโยมากระทาเจ้าวิ่งจัดจะนัดเชียงจังนะดำไปยืนเงาสรุปอะไรย่ำไปมาจีนั่นเนี่ยเดี๋ยวกัดจันแจ้เนี่ยหายนะกัดจันแจ้กันนะนี่ไงกัดจัดมาจัดแจ้งกันนะนี่ไงแต่บางปูนแจ้ให้ก็ไม่ได้แต่บางตอนแจ้อาจัดยังบ้านมาอาจัดยังตัวจะอะไรวีมาจัดจะลงมวยบอลที่โฮมแจ้กันนะ
บ้านนะนี่อาจัดจังบ้านนะแล้วขมวยก็จัดให้แล้วบอมโป้นะแล้วสไปก็จัดให้เมียนกระบะนะกดเมียนกระบะเมียนกระบะบอลมาแล้วเมียนบอลติดเดียดอารมณ์ที่ก็บอกให้สบายก็จะให้บางปูน่าเคยเนี่ยสระตึงบอดนะมาก็สระตึงบอดบางปูน่ะเมื่อเราตัดน้องเราบางปูขโมยใส่ก็จัดมาเนี่ยสบายแล้วก็บอกบอลให้เตียนบัตรมาบางปูน่าจมเนียงคาโฮมบางเตี้ยหมอกกระดาวจังมาหมอกจมูกขย่อมมาด่ามัดมันเนี่ยมัดเนี่ยบางปูเนี่ยมาเคยเนี่ยเป็นบอลสระเนี่ยลอยตัดน้องอ่ะนะบอมติสฟ้าเนี่ยโอ้นะมาไอ้มองจัดมันสฟ้าให้บอมติให้สติสัตว์สฟ้าเดียดไอ้แล้วดิขโมยยอมแต่จัดสฟ้าไม่ใช่บอมปูนเราก็จัดให้อย่างเม็ดกระบาดเม็ดกระโบเม็ดบาลมในเดียดบอมปูนนายจังยำไม่ไหนโอเคจังยำมาหุบบ้านมาได้ไงมาเนี่ยบางคนเคร่งใดขโมยเลยกระทบอาจจะปวดก็จะประดาวพบอ่ะบ้านนายก็จะคบจังเลยมาเชี่ยงานนั่งเชี่ยงานมากระดาวมาจุ่มเนี่ยบางคนมานายก็จมเนียนมาจู้ไว้บ่กัดสเตรกัดซานไงมากระดาวต้นน้ำก็ได้ใจหยุดจังก็ได้บางคนกระดาวอ่ะบ่บางคนคลำเมียนกล่องฮาลเมียนจันติจ่าได้ยังนะบ่โดยนอตาดับบอลสักใส่ต่อนามกาได้มาห่มชูเล่นจมวยป่วนยอมมองมาในบ่าวหมดจิกช็อตมานะก็ชงานก็มวยด่ามาว่ะเคยจะบ่าวปนมานั่งให้บ่าวปนจำจูกนี่เป็นเอากระไรเทียนนะบ่าวมวยขยมบานสลอบัสลอกเดือดทอดเลยมือสนาได้ก่อนล้อได้จัดเมียนกบมีนกบายเทียนเนี่ยบายบ้าคนฉลาด